อเหยียบหนอก็เรียกเลิศ ย่างหนอเหยียบหนอก็เรียกผลเลิศ โทรศัพท์มีไหนหนอ ประตูมีไหนหนอ นั่งหนอ ศาสนาเต็งก็หมดไปนะเจ้า ช่วงนี้ เป๋นประชาสัมพันธ์หน้อยนึ่ง นะ เป๋นมากกว่าไปเลยเจ้า เอาประชาสัมพันธ์วันนี้ก็มีการยกยอดฉัตร แล้วก็สรงน้ำอดีต สรงน้ำอัฐิธาตุครูบาเจ้าศรีวิชัยตี้วัดหนองป่าครั่งเนาะ ยกยอดฉัตรอันพระวิหารเนาะ ท่านเจ้าอาวาสพระครูปลัดอานนท์ ก็ประธานฝ่ายสงฆ์ก็มีรองเจ้าคณะจังหวัดเชียงใหม่ พระเดชพระคุณพระราชมุนี เจ้าอาวาสวัดสันดอกพระอารามหลวงเนาะ ทางช่วงบ่ายก็มีสวดเหมือนกั๋นเนาะ ช่วงเช้าก็มีสวด ช่วงบ่ายจะสวดหนักกว่าเนาะ ก็ชวนน้าไหม ชวนลุงหนุ่ย ชวนทุกท่านนะเนาะ มาแอ่วได้เนาะ ถ้าว่าง ก็มีศรัทธามากั๋นนัก วันนี้เริ่ม 9 โมงนึ่ง วันนี้ต๋อนเช้าเนาะ โอ้ย หนุ่ย วันนี้ต๋อนเจ๊าเนาะ ผ่านไปกี่ชั่วโมงแล้วเนี่ย เปิดหลับกั๋นหมดแล้วล่ะ ต๋อนเช้าวันนี้ตี 5 เกิ่งก็พระสงฆ์สามเณรวัดฝายหิน แล้วก็วัดพระสิงห์ วัดสวนดอก ก็ได้รับนิมนต์เนาะ จากมหาวิทยาลัยเชียงใหม่เนาะ ทำบุญตักบาตรวันสำคัญทางพุทธศาสนา ก็ทั้งถวายข้าวต้มเนาะ แล้วก็พร้อมเพรียงกั๋นเดิน นำโดยท่านพระอาจารย์พระครูสมุห์วิศวัตร เจ้าอาวาสวัดฝายหินเนาะ พ่อก็ได้นำเดินจากบนศาลาวัดฝายหินมา ตรงขวงวัฒนธรรมเนาะ จะมีศาลาตี้ทางมหาลัยได้สร้างไว้เนาะ ก็ทำพิธีตรงนั้นเนาะ ก็มีครูบาอาจารย์ มีทั้งอดีตอธิการบดี คณาจารย์ ครูบาอาจารย์เนาะ มากั๋นเยอะเลย แล้วแต่ว่าวันตี้ 2 ก็ตี้วัดสวนดอกพระอารามหลวงเนาะ ก็ได้มารับไหว้พระสวดมนต์ รับศีล ฟังหลวงพ่อพระเทพมังคลาจารย์ รักษาการเจ้าคณะจังหวัดเชียงใหม่เนาะ ประธานฝ่ายสงฆ์ แล้วก็มอบเกียรติบัตร ผู้ทำคุณประโยชน์ต่อพุทธศาสนา แล้วก็เกียรติบัตรผู้ตี้ได้คัดเลือกเนาะ เป๋น เห็นมีนักเรียนก็มีเนาะ ทั้งเป๋นครูบาอาจ๋ารย์ก็มี เป๋นญาติโยมตี้ทำคุณประโยชน์เนาะ ก็แต่ละตำบล แต่ละวัด แต่ละ นี่ก็ได้คัดมาเนาะ พิจารณาเนาะ เจ้า ก็แสดงความยินดีด้วยเนาะ เมื่อได้เลือกมาแล้ว แล้วก็มีไหว้พระสวดมนต์แผ่เมตตา แล้วก็ฟังโอวาท แล้วก็ฟังข้อคิดจากพระอาจารย์เป๋นเปรียญธรรมก้า เนาะ จ๋ำวัดอยู่ตี้วัดท่าตอนก้า เจ้า ตังสองครูบาอาจารย์เนาะ แล้วก็มีเวียนเตียนรอบพระเจดีย์วัดสันดอกพระอารามหลวงเนาะ ขึ้นไปสันตี้สองเนาะ ของพระธาตุ แล้วก็ตางวัดสันดอกก็เห็นมีกวนข้าวทิพย์ด้วยเนาะ วันก่อนก็วันตี้ 2 เมื่อแลงเนาะ ก็ต๋ามตี้มติตี้ได้ประชุมกั๋นเนาะ วัดละลำรถเนาะ พระสงฆ์สามเณรศรัทธาเนาะ เจ้า ก็ประมาณนี้เน่อ เท่าตี้จ๋ำได้เนาะ แล้วก็ จัดซุ้มนิทรรศการก็ สามเณรเด็กวัด ตุ๊ลุงหนุ่ม ตุ๊ตะวัน เณรนัท เณรกระแต เณรแดง เณรอ๊อบแอ๊บ แล้วก็แม่หลวง แล้วก็ลุงสิทธิ์ หนานถิ่นเนาะ แล้วก็ศรัทธาวัดฝายหิน ทั้งลูกศิษย์ ศิษย์เก่าตวยเนาะ น้อยสมชายเนาะ ก็มาช่วย ขออนุโมทนาทุกๆ ท่านเนาะ ตี้ได้ช่วยกั๋น มีแรงก็ช่วยแรง มีปัจจัยก็ช่วยปัจจัย มีอะไรก็ช่วยกั๋นเนาะ จ๋นได้สำเร็จมา ตอนเย็นวันนี้ก็นำสวดธรรมจักรก็พระอาจารย์พระครูโอปอเนาะ พระอาจารย์พระครูสมุธีรเชษฐ์ นำทำวัตร นำสวดธรรมจักร แล้วก็ตุ๊ลุงตุ๊กโตก็ตุ๊ลุงสรพงษ์เนาะ เป๋นองค์เทศน์เนาะ แล้วก็ต่อจากนั้นก็พระเลียว พระพุทธิสิทธิ์เนาะ หรือว่าดีเจ พระดีเจเลียว ก็ทำพิธีอโหสิกรรมเนาะ เจริญรอยตามพระพี่ชายเนาะ พระอาจารย์ภัสกร ภูริวัฒโน แล้วก็พระอาจารย์พระครูสมุห์วิศวัตรก็นำเวียนเทียนเนาะ รอบพระอุโบสถ วัดฝายหิน พร้อมศรัทธาญาติโยมเนาะ ต่อจากนั้นก็ อาจารย์พระครูปอก็มีหนังสือธรรมะ มีพุทธประวัติ มีหนังสือสองสามชุดเนาะ ทั้งพระเลียวหลอน พระพุทธิสิทธิ์ ก็มีเหรียญแจกตวย ตลอดเถิงอันลูกนิมิตของตุ๊ลุงจรตวยเนาะ มอบก่อนปิ๊กบ้านเนาะ ได้ธรรมะ ได้พุทธประวัติ ได้ทั้งเหรียญ ได้ทั้งของเป๋นวัตถุมงคลเนาะ เจ้า ในมีถ่ายทอดสดตวยเน่อวันนี้เนาะ หนานถิ่น แล้วก็สามเณรเนาะ เป๋นเพิ่งๆ เก็บกั๋นเลยเนาะ เจ้า ก็ประมาณนี้เนาะ ประชาสัมพันธ์ เท่าตี้จ๋ำได้ นี้เฮาจะมาทายพระพุทธประวัตินะเจ้า เสาร์นะเจ้า พุทธประวัติ ถามง่ายๆ เนาะ ถามว่า ละอ่อนเจ้าชาย เมื่อท่านเดิน ถึงก้าวที่เจ็ดแล้ว พระองค์กล่าววาจาสิทธิ์ว่าอย่างไร ฮะ เสียงโทรศัพท์ เสียงโทรศัพท์ เสียงโทรศัพท์อันหนุ่มเจเจก่อ หรือว่าเสียงโทรศัพท์ลุง เข้าหูอยู่ตลอดอะ เดี๋ยวนะเนาะ เอาคำถามย่อๆ เนาะ เจ้าชาย เมื่อท่านประสูติ ท่านเดินมาถึงก้าวที่เจ็ด แล้วเจ้าชายตรัสกล่าววาจาสิทธิ์ว่าอย่างไร กล่าววาจาสิทธิ์ หรือว่ากล่าววาจาด้วยองอาจเนาะ ท่านเจ้าชายท่านกล่าวว่าอย่างไร ไม่มีข้อให้เลือกเนาะ ก็เคยถามหลายปีหลายครั้ง น่าจะสี่ห้าหกคำนี้ก็ ตอบได้เลยนะเจ้า เออ ตอบได้เลย 053-226-058 053-810-406 ครับ มาเลย อ้าว ลุงเด็กชายหนุ่ยว่าจะใด เปิ้นว่า ข้าพเจ้าจะเป็นเลิศ ข้าพเจ้าจะเป็นสุดยอดของ ข้าพเจ้าเป็นผู้เลิศที่สุดในโลก ครับ ชาตินี้เป็นชาติสุดท้ายที่ข้าพเจ้าจะเกิดมา ต่อไปจะไม่มี ต่อไปจะไม่มีข้าพเจ้าอีก สุดท้ายละ อ๋อ เจ้า ไอ้โต้ยลุงหนุ่ยกับโต้ยนะครับ อ้าว อาจารย์ ฮัลโหล เจ้า อ้าว ไอ้พร ใช่ ไอ้พรว่าจะใด เก้าเจ็ดเก้า แล้วก็ เจ้าชายท่านว่าจะใด ประกาศออกมาว่า ข้าพเจ้าเป็นเลิศที่สุดในโลก ข้าพเจ้าประเสริฐที่สุดในโลก แล้วก็ข้าพเจ้า อย่างแหมข้อนะ จ๋ำบ่ได้ละเจ้า เออ เจ้า กราบไหว้สาพระอาจารย์เจ้า กราบไหว้สาท่านสมัครเจ้า เจ้า เจ้า กราบไหว้สาแม่น่ารักเจ้า เจ้า กราบไหว้สา เออ สวัสดีน้องใหม่เจ้า เจ้า สวัสดีเจ้า เจ้า สวัสดีลุงหนุ่ยเจ้า ครับ เลยครับผม ลืมตัง จะมาขายเชียร์ทุกคนเด้อ เออ สวัสดีน้องเจเจเด้อเจ้า สุดหล่อ สุดหล่อ ครับ ครับ สวัสดีเหมือนกัน เจเจ ลืมอ้ายแล้วกา ลืม เพลงอันนั้นว่า เป๋นหยังจ้ะ โนเกีย จะนั่งนึกแล้วแซวแล้วเนี่ยนะ วันละค่ะ ฝนตกเจ้า เจ้า อะขะโข หัสสะมิ โลกัสสะ เสฏโฐ เสฏโฐ หะมะสมิ อะยะมันติมา เม ชาติ นัตถิ ทานิ ปุพพานุภาโว เราเป็นผู้เลิศของโลก เป็นผู้ใหญ่ที่สุดของโลก เป็นผู้ประเสริฐที่สุดของโลก นี้เป็นการเกิดครั้งสุดท้าย ไม่มีการเกิดใหม่แหม ละอ่อน ต้องเป็นเสียงละอ่อนนะเนาะ อ้าว ลุง แม่นแล้ว เนี่ยนะเนาะ อันละอ่อนหนุ่ยลองว่าเป็นละอ่อนลอ ผมมาแม่นแล้ว เออ เพิ่งมานะ มามันตุกอะ ปะตุก 108 ถามข้อต่อไปเจ้า ข้อต่อไปกา ครับ ถามว่า เอาแป๊บนึ่งเนาะ ทันทีที่ตรัสรู้อนุตตรสัมมาสัมโพธิญาณใต้ต้นพระศรีมหาโพธิ์ พระองค์ทรงเปล่งอุทานว่าอย่างไร หลังจากที่พระองค์ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณใต้ต้นพระศรีมหาโพธิ์ พระองค์ทรงเปล่งอุทานว่าอย่างไร อ้าว ตอบคนเดียวเนาะ ถ้าจะมาเข้าไปไม่มีข้อให้เลือกโดยเจ้า คิดบ่ออก คิดบ่ออกเนาะ คิดบ่ออกจ้ะ กอไก่ การเวียนว่ายตายเกิดในสังสารวัฏมาหลายร้อยพันชาติแล้ว เกิดบ่อยๆ เป็นทุกข์ ขอไข่ เกิดบ่อยๆ เป็นสุข อ้าว เลือกได้เลย กอไก่เจ้า กอไก่คงเนาะ เจ้า กอไก่กกงก เห็นลัก จ้า พี่กรณ์ก็ตอบข้อกอไก่จ้า ครับ เกิดบ่อยๆ แล้วเป็นทุกข์ จ้า สวัสดีพี่กรณ์เจ้า เออ ไปอย่างแล้ว เจ้า เจ้า กอไก่ทุกคนเน่อ เจ้า ครับ เจ้า สวัสดี คุณหลายอ่ะ สวัสดีน้องพร เจ้า เจ้า คนไหนเบียร์ วลาลอยอะจ้าแม่ ฮะ ไหนเบียร์ ไป ขอไป ตี้สองถ้อย บ้านเกิดมาเมืองมีความสุข รับสายตี้ว่าก่อนนะ กอไก่เจ้า กอไก่นะเจ้า ครับ เกิดเป๋นคนก็เป๋นตุ๊กข์ อย่างตี้วันนั้นไอ้หนุ่ยตี้อู้กั๋นน่ะ ครับ แก้วให้แสนนั่น ให้กำลังใจเจ้า เจ้า แก้วให้แสน ลูกเณรเจ้า แม่สม แก้วให้แสน น้องเจเจ้า สวัสดีน้องไหมเจ้า สวัสดีเจ้า สวัสดีไอ้หนุ่ยเจ้า น้องทำให้ใครเครียดทุกคนเลย ครับ เจ้า ครับ แม่โตยแม่สมมาวางสายไปตะกี้แม่หยัง แม่สมมาแล้ว นวลเหรอ นวลแล้วข้อหยังครับ กอไก่นะเจ้า ครับ กอไก่นะครับเนาะ เอาโดยลุงนุ้ยนะจ๊ะ ครับ เจ้า นี่แล้วขอไข่ เณรลักษณ์ เณรลักษณ์จะเอาอะหยังตวยเปิ้น เออ สายเณรลักษณ์หลุดก่ะ เจเจเอาข้อหยัง เอาข้อกอไก่กองกนะฮะ เออ เก่งเนาะ เก่งเนาะ เณรลักษณ์ก็ อาจ๋ารย์ลักษณ์ก็อยู่ตวยกั๋นเนี่ย เณรลักษณ์เอาข้อกออะหยัง ไปทำธุระอยู่ก้า ครับ ให้ไปทำธุระ เอาเด็กชายหนุ่ย เอา อัน ว่าจะได้ ไปครับ ไปโกหก มัน เอาขอไข่ดีกว่า เวียนว่ายตายเกิดในสังสารวัฏ นับไม่ถ้วน มันเป๋นตุ๊กข์หนอ เกิดบ่อยๆ มันเป๋นตุ๊กข์หนอ ตุ๊กข์ ครับ อ๋อ พระองค์ว่าอั้นเนาะ เกิดมาเป๋นตุ๊กข์อะ มันเป๋นจะใด มันหิวข้าวกา หรือว่า ตุ๊กข์บ่ได้กิ๋นข้าว ต้องหลับ ครับ ตุ๊กข์บ่ได้หลับ ตุ๊กข์บ่ได้กิ๋นทุเรียน บ่ได้กิ๋นเห็ดถอบ บ่ได้กิ๋นเห็ดถอบ เลย ครับ ครับผม พระองค์ตรัสรู้เป๋นพระอนุตตรสัมมาสัมโพธิญาณ ใต้ต้นพระศรีมหาโพธิ์ พระองค์ตรัส พระพุทธองค์ทรงเปล่งอุทานว่า เราตามหา เราตามมาหานายช่างผู้สร้างเรือนไม่พบ เมื่อไม่พบก็เวียนว่ายตายเกิดอยู่ในสังสารวัฏมากมาย หลายชาติ ก๋านเกิดบ่อยๆ เป๋นทุกข์ แม่นแล้ว แม่นแล้ว กอไก่ ไก่ กก งก นายช่างผู้สร้างเรือนเอ๋ย บัดนี้เราพบท่านแล้ว ท่านจะสร้างเรือนไม่ได้อีกแล้ว จะทันอกไก่เราทำลายแล้ว เรือนยอดเราก็รื้อแล้ว จิตของเราเข้าถึงพระนิพพาน ได้บรรลุความสิ้นตัณหาแล้ว พระองค์ไม่ได้ปิ๊กมาแล้วเนาะ ครับ น้าหมายมีไหน ถามเรื่องห้องนอน ข้อต่อไปเจ้า ข้อต่อไป ถามว่า คุณธรรมของพระสารีบุตรที่ควรถือเอาเป็นแบบอย่าง ก ความขยัน ข ความอดทน ค ความเพียร ง ความกตัญญู ข้ององูเจ้า ความกตัญญู โอ้ย เดี๋ยวก่อนนะ เอา เอา ครับ ต้านก๋วยเนาะ ลุงนุ้ยเนาะ ครับ ต้านก๋วยไปด้วยเจ้า ครับ สวัสดีน้องกรจ้ะ จ้า สวัสดีเจ้า พี่กรเจ้า เจ้า วัดเข็มกลัดหลวงทุกคนเน่อ ครับ เจ้า ครับผม แม่บุญลาไปไหน ตี้ลาลา แม่บุญปิ๊กมาแล้ว ฮัลโหล ฮัลโหล แม่สมก่อ สวัสดีคุณนะเจ้า ต้านก๋วย ครับ ความกตัญญูเนาะ อ้าว หมดแล้วเนาะ อาจารย์อารักษ์มีไหน ครับผม ครับผม อันเด็กชายเจเจตอบว่าใด ครับ ตอบอะหยังครับ เอาข้ออะหยัง ข้อกอไก่ก็งง อ๋อ เด้อครับ อ้าว ไอ้นึก ผม ตอบ เอาข้อเข็มกลัดหลวงนะครับ เข็มกลัดหลวง มันเป๋นยังไง ครับ นั่นเนาะ ครับ โอ้ ใส่มากๆ เด็กชายเจ อะหยัง ความขยันกะ กอไก่ ข้อกอไก่ก็งก เออ กอไก่ กอไก่ก็งก เออ กอไก่นี่ มันเน่อเนาะ มันก๋านมันงาน ผู้ช่วยนึกตอบข้ององู งองูตี้หวานน่ะ ครับ คุณธรรมใดของพระสารีบุตรที่ควรถือเอาเป็นแบบอย่าง ความกตัญญู โอ้ อ้าว ฮัลโหล เอาข้ององูเจ้า เจ้า แม่หยัง งองูเนาะ ครับ สุพิษเจ้า แม่สุพิษ ได้ยินเสมอไปก่อ หรือว่าไม่ได้ยิน ได้ยิน ลักยิน ลักก็ได้ยินแล้วก็ เจ้า สวัสดีพี่พรเชิญนะเจ้า คำถามต่อไป นางวิสาขาได้รับโอวาทจากบิดาเกี่ยวกับเรื่องใด ก เรื่องเรียน ข การเรียน ข การเรือน ค การค้า ง การบวช ก การเรียน ข การเรือน ค การค้า ง การบวช นางวิสาขาได้รับโอวาทจากบิดาเกี่ยวกับเรื่องใด อ้าว ก็ขอไข่ การเรือน พี่กรณ์จ้ะ พี่กรณ์เก้า ขอไข่จ้ะ การเรือน ขอไข่เหมือนกัน แม่สม พี่กรณ์เก้า ขอไข่เหมือนกันนะเจ้า ครับ เจ้าแม่ เจ้า แม่ปู ก๋านเรือนเจ้า ก๋านบ้านก๋านเรือนเจ้า ครับ เรือน เจ้า แม่ปูน รับสมัครก๋านเรือนนี่มันข้อหยังเจ้า ก๋านเรือน ไข่ต้ม ไข่ต้มเนาะ เจ้า เจ้า ข้อหยังเจ้า ครับ เจ้า เอาข้ออะหยังดี ข้อขอไข่ครับ ข้อขอไข่ครับ เจ้า ครับ ขอไข่เนาะ เจ้า ขอไข่เนาะ ขอไข่ในเล้า ขอไข่ในเล้า หมายห้องไหน ต้องหมายหายไปตังใดเหียละเจ้า เออ อยู่ก่อ โอ้ สัญญาณปี้ทิพย์สมัยคนงาม เจ้า สมัคร น้องน้อย เป๋นจาใด มาเห็นเบอร์ 1 นึกว่ามัน เบอร์หยัง เบอร์หยัง 098 999 5872 ต๋อนนี้ก็ติดต่อโยมพิสมัยเนาะ คำถามนี้จะได้เฉลยเนาะ มีแหมก่อ 053 226 058 053 810 406 ได้ยินแล้วเนาะ เจ้า ได้ยินแล้ว ซ่อมโทรศัพท์อยู่เนาะ เจ้า เสียงอยู่ไก๋อยู่นะไหม นางวิสาขาได้รับโอวาทจากบิดาเกี่ยวกับเรื่องการเรือน ขอไข่ ถูกต้องหมด ข้อต่อไป ฮะ ว่าใหม่ลอ น้าไหม ว่าใหม่ลอ เจ้า ว่าใด เสียงเหมือนน้าไหมมีอยู่ 10 คนอะ คำถามต่อไป พระองค์ตรัสเรียกภิกษุทั้งหลายเข้าเฝ้า แล้วตรัสว่า วยธัมมา สังขารา อัปปมาเทนะ สมุปปาเทถะ สังขารทั้งหลายมีความเสื่อมไปเป็นธรรมดา ท่านทั้งหลายยังประโยชน์ตนและประโยชน์ผู้อื่นให้ถึงพร้อมด้วยความไม่ประมาท ถามว่าพระองค์ตรัสแก่ใคร ก ภิกษุทั้งหลาย ข ภิกษุณีทั้งหลาย ข ภิกษุณีทั้งหลาย ก ข ค ค สามเณรน้อยทั้งหลาย ก ไก่เจ้า จ อุบาสกอุบาสิกาทั้งหลาย ก ไก่เจ้า ก ข ค ง ก ไก่ จ ฉ ชิง พ่ออาจารย์วัดทั้งหลาย ตอบมาได้เลย วันนี้มีข้อ ฮ นกฮูกก่อเจ้า ฮ นกฮูกก่อ ฮ นกฮูก ละอ่อนน้อยทั้งหลาย ตอบมาได้เลย ก ไก่ ตกนกเจ้า ก ไก่ ตกนก ตวยมาเป๋นปุ๊กเน่อ ก ไก่เหมือนกั๋นนะ ตรัสเรียกภิกษุทั้งหลายเข้าเฝ้าเนาะ พระองค์ก็ได้ตรัสไว้ สังขารทั้งหลายเสื่อมไปเป็นธรรมดา ก ไก่เหมือนกั๋นนะเจ้า ตวยเป๋นปุ๊กเนาะ แม่โสมหรือว่าแม่สุพิษ แม่โสมเนาะ สังขารทั้งหลายมีความเสื่อมไปเป็นธรรมดา ท่านทั้งหลายจงยังประโยชน์ตนและประโยชน์ผู้อื่นให้ถึงพร้อมด้วยความไม่ประมาทเถิด คำถามพุทธประวัติถามมาหลายข้อแล้วเนาะ มี ฮัลโหล เจ้า พี่กรณ์จ้า เอาข้อ ก ไก่จ้า เจ้า ก ไก่ ข้อสุดท้ายเนี่ยเจ้า แหมข้อเนาะ ข้อต่อไปถามว่า ข้อสุดท้ายนึ่ง สถานที่ใดที่จิตตคฤหบดี ถวายให้เป็นสังฆาราม ก อนุปิยะอัมพวัน ข อัมพาตกวัน ค ลัทธิวัน ง สารวัน สถานที่ใดที่จิตตคฤหบดี ถวายให้เป็นสังฆาราม ก อนุปิยะอัมพวัน ข อัมพาตกวัน เอาให้เหลือสองข้อเนาะ มันยาก ก อนุปิยะอัมพวัน ข อัมพาตกวัน ก ไก่ ง งู ครับ เอา ข ไข่ เอา ก ไก่ดีกว่า ว่าอนุปิยะอัมพวันเนี่ย ก็คือว่า พระเจ้าพิมพิสารเป็นคนถวาย ฮัลโหล เจ้า สวัสดีเจ้า ว่าใด ก ไก่ กุ๊กกุ๊ก อนุปิยะอัมพวัน ครับ เจ้า ก ไก่ ส่วนนึกโทรมาเด้อ ผมตื่น ผมตื่น ยัง อนุปิยะอัมพวัน ข ไก่นะ ใช่ก่อ ครับผม ตอบมาได้ครับ นมัสการ นมัสการหลวงพ่อ อาจารย์สมัคร ครับผม สังฆาราม นั่นคำว่าสังฆาราม ก ไก่นะเจ้า มีความหมายว่าอารามแห่งสงฆ์ สังฆารามนะ ความหมาย 053-226-058 053-810-406 ได้ไหม ได้แล้วเนาะ ชัดเจนเนาะ โอ้โห น่ะ กำลังฟัง ฟังเอาเองอะ เจ้า ข้อ ก ไก่จ้า สำหรับการเรียกวัดว่าสังฆาราม นั่นคำว่าสังฆารามมาจากภาษาบาลี สังฆาราโม มีความหมายว่าอารามแห่งสงฆ์ ตกลงข้อไหนถูกเนี่ย ก็คำถามมีอยู่ว่าสถานที่ใดที่จิตตคฤหบดี ถวายให้เป็นสังฆาราม ก อนุปิยะอัมพวัน ข อัมพาตกวัน ข ไข่ หมด อัมพาตกวัน คนเดียวเจ้า จ๋ำได้ว่า เสียงไมค์ใผ ไมค์อยู่ไก๋ เสียงน้องใหม่ไก๋ไก๋เจ้า เดี๋ยวเปิดพัดลมอยู่มันฮ้อน ได้เสียงละ ได้พัดลมกี่ตั๋วแล้วเมือ ค่อยๆ ค่อยๆ บ่ต้องฟั่งเด้อ นะ ยื้อหนอ ยื้อหนอ พัดลมมีไหนหนอ ละอันใดละ กั๋วเต้าเนาะ เมื่อพระเถระฉันเสร็จแล้ว ได้เห็นอุปนิสัยแห่งการบรรลุธรรมของจิตตะคฤหบดี จึงแสดงธรรมให้ฟัง หลังจบพระธรรมเทศนา จิตตะคฤหบดีได้บรรลุธรรมเป็นพระโสดาบัน จึงปรารถนาจะถวายอุทยานอัมพาตกวัน หรือสวนมะม่วงของตนให้เป็นสังฆาราม ในขณะที่หลั่งน้ำมอบถวายอารามลงในมือพระเถระ แผ่นดินถึงกับสะเทือนหวั่นไหว เป็นการบอกเหตุ อ๋อ จิตใจ๋ ต้านได้ตานแต๊นะ ตานแต๊ ถวายแต๊ เจ้า หมดแล้วเนาะ ต่อไปเป๋นของสามเณรนวรักษ์นะเจ้า เดี๋ยวนะ ตี้เปิดเสียงหน่อยนึ่ง เจ้า ได้ยินก่อ แน่นอน โอเค ได้ยินเนาะ ครับ เปิดลำโพงละ มาถึงช่วงการเล่านิทานเนาะ วันนี้ศรัทธาญาติโยมก็คงจะแปลกใจ๋ว่า เอ๊ะ วันนี้เสียงอย่างแหบไป โอ้ วันนี้มันหลายงานเนาะ วันนี้ทั้งงานตี้วัด แล้วก็ต่างวัดต่างวา ตวยวันนี้ไปหลายตี้ ปิ๊กมาก็บ่ใค่จะได้พักผ่อนสักเต้าใด เจ้าไปงานตี้ไหนครับ โอ้ หนองเหียง งานของวัดพระครูวรธรรมนาถ วันนี้ก็ได้ไปฮ่วมเปิ้น แล้วก็ห้วยปันจ๊อย อำเภอเวียงหนองล่อง หนองเหียง ไปกี่คนครับ สามคน เอาละ เวลาเปิ้นไปนักเนาะ ก็จะได้มาเล่านิทานหื้อกั๋นฟังกั๋นวันนี้ ทีแรกว่าจะเอา งานในมือบ่มีแล้วเนาะ บ่มีละ ทีแรกว่าจะเอาเรื่องข้าวขาหมูของตา ดูแล้วว่ามันยาว เดี๋ยวไว้วันพูกก่อนเนาะ เรื่องข้าวขาหมูของตานี่เอาไว้เล่าวันพูกดีกว่า วันนี้ก็จะเอาเรื่องของ ความจริงนี่วันนี้ขอใจ๊นิทานแบบปัดฝุ่นก่อนเนาะวันนี้นะ เพราะว่ากึ๊ดใจ๋อันใดก็บ่ใค่ออก วันนี้เอานิทานปัดฝุ่น วันนี้กรรมของนายประกัน วันนี้ถูกไหมญาติโยมเนาะ วันนี้เอานิทานเก่ามาเล่าก่อน เดี๋ยววันพูกก็เอาเรื่องข้าวขาหมูของตา อันเป๋นจะ ครับ แหม เรื่องขาหมูของตา เดี๋ยวฝากไว้ก่อน เรื่องกรรมของนายประกันเนี่ย มันมีเรื่องเล่ากั๋นมา อันนี้จะอยู่ในหนังสือ หนังสือเรียนภาษาไทยเนาะ ชุดแรกมันอยู่ใน ป.5 แต่ ป.5 เล่มตี้เต้าใดนะ อาตมาก็จ๋ำจื้อเล่มบ่ได้ละ แต่ว่ามันอยู่ในหน้า บทตี้ อย่าง บทตี้ 16 17 ก็ บทตี้ 16 กับ 17 เนี่ย ตี้ว่ากรรมของนายประกัน กรรมของนายประกันนี้เปิ้นเล่าเถิงว่าเดิมทีนั่นน่ะ มีรุ้ง กรรมของนายประกันนี่นะ มีรุ้ง ก๋าว่าว สามสัตว์สามเกลอนี่เป๋นเปื้อนเดียวกั๋น เวลาตี้มีเรื่องมีราวหยังก็ดี สัตว์ตึงสามตั๋วนี้จะจ้วยกั๋น จ้วยกั๋น แต่ส่วนมากก็ฮู้ว่ารุ้งเนี่ย มันเป๋นนกตี้เจ้าเล่ห์ นกตี้มีสันดานบ่ค่อยดี อันนี้เปิ้นว่ามานะ สันดานมันบ่ค่อยดี สันดานมันพาล มันขี้ลัก เนี่ยกะ แต่ก็มีอยู่วันนึ่ง รุ้งเนี่ย ก็บินไปตี้ก๋างต้ง บินผ่านชายทุ่งไป ผ่านบ้านหลังนึ่ง ไปหันไปไก่น้อยเปิ้นนัก โอ้ บ้านนี้มีไก่น้อยหลายตั๋วลูก ก็เลยตั้งใจ๋ว่า เพราะรุ้งนี่มันอยู่สูงหรอ มันอยู่สูง ต๋ามันหัน มันหันว่าได้อาหารอันโอชะแล้ว มันก็ปุ้งถลาลง พอปุ้งถลาลงปุ๊บ ปรากฏว่าเจ้าของมันลักพกอยู่ใต้บ้าน เจ้าของไก่นี่นะ อ๋อ เป๋นว่าไก่ตี้เฮาหายไปตึงวันก็เพราะว่ารุ้งตั๋วเนี้ยลูกนี่ มาลักไก่ มาลักลูกเจี๊ยบ มาลักไก่น้อย เจ้าของลูกไก่ก็เลยยิง ใจ๊ลูกโก๋งเนี่ย สมัยก่อนเปิ้นปั้นเนาะ ปั้นลูกโก๋ง หรือว่าลูกหนังสติ๊กนี่นะ เปิ้นปั้นไว้ ใจ๊ดินเหนียวปั้นแล้วตากแห้งไว้ เวลายิง ถ้าว่าบ่ต๋ายก็ป่วย บ่ต๋ายก็ป่วย แต่ว่าเจ้าของเนี่ยไปยิง ปรากฏว่าลูกกระสุนเข้าฮูทวารหนักของญาติโยม ก็คือเข้าฮูก้นมัน โอ้ นกฮูกนี่ก็มีความเจ็บปวด ดิ้นไปดิ้นมา เนี่ยจะใดนี่ โอ้ กระสุนเข้าก้นนี่ เข้าก้น ดิ้นทุรนทุราย ในขณะนั้นเนี่ย ก๋าบินผ่านมา ก๋าบินผ่านมา โอ้ เนี่ยหยังเนี่ย เปื้อน สหาย เป๋นหยังกา โอ้ จ้วยข้าหน่อยเต๊อะ เอีย ข้าโดนลูกโก๋ง ไปโดนตี้ไหน มันเข้าฮูก้นนี่ จ้วยหน่อยลอ ก๋าก็บอกว่า โอ้ เยียะใด จะจ้วยอย่างใดบ่าเดี่ยวนี่ เอาอย่างอี้ปะ มันลูกกระสุนมันเป๋นดินเนาะ เอาก้น ยกก้นขึ้น ยกก้นขึ้นต้องแดด ยกก้นขึ้นต้องแดด ก็เดี๋ยวไอ้ลูกโก๋งนั้นมันจะแตกออก โอ้ ฮูกนี่ก็เอาก้นขึ้นต้องแดด วันค่ำ ลูกกระสุนบ่แตก เอาเยียะใด ก๋าก็บ่ฮู้ว่าจะเยียะจะใด ก็เลยปาไปหากาเหว่า ศรัทธาญาติโยม ปาไปหากาเหว่า แล้วก็ก๋าเหว่าก็ได้สอบถาม ฮูกก็ได้เล่าหื้อฟัง แล้วก็บอกหื้อกาเหว่าจ้วย กาเหว่าบอกว่า ถ้าข้าจ้วยได้เนี่ย เอ็งจะหื้ออะหยังข้า อ๋อ ข้าขอเป๋นทาสรับใช้ตลอดกาลนานนี่ลอ แต่ว่ากาเหว่าบอกว่า โอ้ เจื้อบ่ได้ สันดานฮูกเนี่ย มันพาลสันดานหยาบ จ้วยเจื้อบ่ได้ กาเหว่าบ่เจื้อ ก๋าก็ เออนา เออนา กาเหว่าจ้วยมันหน่อย อ่ะ ข้าขอฮับเป๋นนายประก๋านหื้อมันอ่ะ ถ้ามันอย่างใดอย่างนึ่งมา ข้าขอฮับเป๋นนายประก๋าน นี่โล ทีนี้กาเหว่าก็เลยบอกว่า ถ้าอย่างอั้นน่ะ เจ้าจงเอาก้นแจ้น้ำ จงเอาก้นแจ้น้ำ แล้วลูกกระสุนจะแตก ลูกกระสุนจะละลายเอง ปรากฏว่านกฮูกเนี่ย มันก็เอาก้นแจ้น้ำ ปรากฏว่าลูกกระสุนเนี่ยมันหน่อย มันละลาย พอลูกกระสุนละลายปุ๊บ ปรากฏว่าฮูกเนี่ยบินเปิดแก๊ป เออ มันเล่นอย่างอี้ลูกฮูกนี่แต่ อาตมาครับ โทรมา 57 นี่แบตจะหมดละ ตะเว้าก็เลยบอกว่า โอ้ ก๋า ไหนๆ เจ้าฮับเป๋นนายประก๋านแล้ว ตั้งแต่นี้ไปเจ้าจงฟักลูกหื้อข้า แล้วเลี้ยงลูกข้าจ๋นใหญ่เน่อ ตั้งต้นแต่นี้ไป ตั้งแต่นั้นไป ก๋าก็เลยต้องฮับภาระฟักไข่หื้อนกกะเว่า แล้วก็เลี้ยงนกกะเว่าจ๋นใหญ่ ก๋าก็เลยอยู่ไหนก็เดินเลย บินไปตางหน้า ก้าย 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 เออ ก้าย ก้าย เออ เนี่ย เปิ้น กำโบราณเปิ้นว่า อยากเป๋นหนี้ อยากเป๋นหนี้หื้อเป๋นนายหน้า อยากเป๋นขี้ข้าหื้อเป๋นนายประก๋าน คนโบราณเปิ้น ตั๋วเก่าเข้ามา เข้ามา ไปสวรรค์นะ ฮู้ตั๋วเก่าอยู่ แต่วันพรุ่งนี้อาตมาก็มาเล่านิทานเรื่องข้าวขาหมูของข้า แนวว่าพวกมาเล่าให้ฟังเนาะ อันนี้อยากว่าฟังเสียง ก่อนอื่นก็ขอขอบคุณอาจารย์วิศวัฒน์นะครับ และก็ขอขอบคุณท่านสมัครด้วยนะครับ ครับผม ครับ ขอขอบคุณโยมปี้พิสมัย อ้าว ไม่เป็นไรครับ ขอขอบคุณลุงหนุ่ยเนอะ นมัสการครับ ขอบคุณแม่พรด้วยเนอะ แม่พร ขอบคุณ เออ วันนี้ก็ แล้วก็อนุโมทนากับทุกท่านเนอะ อย่างในลักจะปล่อยเหรอ เออ วันนี้บ่ไหวเลย วันนี้ขอพักก่อน จะได้วันนี้ก็อาตมาภาพได้อู้หยังไป สะหลั่งพักไป ถูกพ่องบ่ถูกพ่อง ขอสุมาอภัยญาติโยมเนอะ เอา ถ้าลูกพี่ปล่อยลูกน้องก็โตยโก้นน่ะ วันพูกค่อยปะกั๋นใหม่เนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร ขอ ครับ พี่ ผม ผมก็ขอลาเหมือนกั๋นนะครับ ขอลาอาจ๋ารย์สุวัฒน์ กิจโจเฮาเหมือนกั๋นเน่อ ขอลาอาจ๋ารย์สมัครเฮาเหมือนกั๋นนะครับ ยังอยู่ตวยกั๋นน่ะ ครับ ผมก็หลับเหมือนกั๋นนั่นน่ะ ยอมรับเหรอ ขอลาปี้พิสมัยบ้านดอนตันนริมเฮาเหมือนกั๋นเน่อครับ มีห้องส่ง มีกาแฟอยู่ ผมขอลา กำนันหนุ่ยเฮาเหมือนกั๋นนะครับ ครับผม ดีครับ ครับ สวัสดีตี้เปิ้นฟังคลื่น 104 ในเวียงเหมือนกั๋นนะครับ ครับ สวัสดีครับ ราตรีสวัสดิ์ครับ เจ้า สวัสดีเจ้า ไปแล้วเจเจ เสียงมันเบาอ่ะ ก็ เบาก่อ พอฟังความได้ มันบ่เหมือนของมันนั่นนะ นี่มันเป็นของโทรศัพท์เครื่องหนึ่ง ฟังได้อีกว่าเนาะ อันต่อไปเป๋นช่องหยังนะไหม ต้องฟังเทศน์ อาหารการกิ๋น อาหาร ทำกับข้าว เอาต๋ามแม่บุญก่อนเน่อ ต๋ามแม่บุญ ตี้นอนอยู่ในสายผม เออ แบตหมดเนี่ย เจ้า เจ้า แม่บุญ มาละเจ้า เจ้า ไหว้สาเจ้าต้านสมัคร เจ้า เจ้า ไหว้สาต้านอาจ๋ารย์ ไหว้สาเณรลักษณ์ตวยเน่อ เจ้า ไปถึงบ้าน เอ้า โอ้ เจ้า วันนี้หนุ่ยไปเน่อ ครับ ดีครับผม เจ้า นี่ก็ใค่หลับเหมือนกั๋น อดเอาก่อน กราบขอพระสมมาเจ้า เจ้า สวัสดีน้องใหม่เจ้า อ๋อ สวัสดีเจ้า อีพร จ้า สวัสดีลุงหนุ่ยเจ้า ครับ ดีครับผม จ้า สวัสดีแม่บุญเจ้า เจ้า เจ้า สวัสดีเจ้า วันนี้ใค่หลับเจ้า วันนี้ใค่หลับปะ ใค่หลับนะ ได้ยินเสียงน้องก่อ ได้ยินแล้วเนาะ ได้ยินค่ะ ได้ยินแล้วเนาะ ครับ ได้ยิน ครับ ต๋อนได้ยินมันก็บ่ค่อยชัดปานใดเนาะ มันก็จะไกลๆ หน่อยเจ้า เจ้า ฟังมันเสียงอยู่ไก๋น้องใหม่อะ เดี๋ยวนี้ยังแควนหน่อย เออ มันอยู่ไก๋โทรศัพท์โหลเจ้า ประเด็นตี้ใก้อะ อยู่ไก๋ไหลเนาะ นี่ก็แก่อยู่เนี่ย นี่แก่อะครับ วันนี้น้องกิ๋นเจ เมื่อตอนกิ๋นข้าวก็บอกว่าเมื่อแลงกิ๋นข้าวกล้วยทอด อ๋อ อ๋อ กิ๋นมากิ๋นเจเนี่ย อ๋อ ลำกะ กล้วยทอดก็ได้ มะม่วงก็เหมาะ เออ กับข้าว โอ้ย เจ้า อยู่กับข้าว เมื่อเจ๊ากิ๋นของสูงเนาะ เจ้าโยมก็ใส่นั่นน่ะ ครับ ข้าวต้มมัด อ๋อ ก่ำลังแนว่าจะเอาเด็กวัดอันจกเอาไปใส่ถุง อย่างจกอย่างใส่ถุง อันข้าวต้มมัดก้า ข้าวต้มมัด อ๋อ เอาตี้ไหน จกเอาตี้ไหนมา จกจากบาตรนะก้า มันเต็มบาตรแล้วเนาะ อ๋อ จกไปใส่ถุงน่ะ เจ้า โอ้ย มาต๋ำน้ำพริก ต๋ำพริกกาเจ้า น้ำพริก น้ำพริกข่า เห็ดนึ่ง เห็ดลำเจ้า เนาะ เจ้า มันกู้กั๋นเนาะ เจ้า เห็ดดินก็ได้ เห็ดดิน เห็ดแดง ตี้มันออก น้ำพริกข่า อันนี้กิ๋นได้ เออ เจ เนี่ย เจ้า ค่ะ น้ำพริกข่ามันมีหลายอย่างเนาะ อย่างตี้คั่วแห้งก็มี อย่างตี้มันเปียกก็ดี สดๆ นะ เจ้า สดก็ลำเนาะ มันหอมแม่ เจ้า มันหอมข่า ข่าแก่ๆ หน่อยเนาะ เจ้า ซอยข่ามา ซอยข่ามา สักกุ้งแก่ๆ เนาะ เจ้า กุ้ง แล้วก็พริกแห้ง เฮาเอาพริกแห้งเม็ดใหญ่อะเนาะ มันบ่เผ็ดเนาะ เจ้า อันนั้นมันเผ็ดลงไป ไหว มาเสียบ ข่ามันเผ็ด กับพริกเผ็ด กับซ้ำดับเบิ้ลกั๋นเนาะ ข่าก็เผ็ดนั่นน่ะ เอา กิ๋นได้มันนัก กิ๋นได้หน้อยเดียว เจ้า เอาเปิ้นมีไม้เสียบเนาะ เสียบพริกเนาะ เสียบ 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 ยาวๆ สักครึ่งก็ได้เนาะ ปิ้ง ตี้สูงหน่อยๆ นะ คือมันดำๆ หน่อยๆ น่ะเนาะ จ้ะ มันสีดำๆ แล้วมันหอมก็ละ ปิ้งละ เอาละมา ปิ้งพริกไว้ละ ข่านี่ก็ไปล้าง ล้างแล้วก็ซอย ซอยสัก มือไปเบียด สักจ๊อนยังไงเนี่ยเนาะ เจ้า เจ้า แล้วก็หอมเตียม หอมเตียมมา เตียม เอาเตียม หอมเตียมบ้านเฮา เอาหน่อดิบน้อยๆ นั่น มันหอมเนาะ เจ้า น่ะ อันใหญ่นี่มันบ่หอมอะ มันหอมนะ เจ้า เอาน้อยๆ อะ แล้วมันจะแปงกว่าอันดิบใหญ่น่ะเนาะ เจ้า เตรียมไว้ เตรียมไว้ เตรียมหอม เตรียมข่า เกลือ บ่ใส่น้ำพริกข่าเนาะ เจ้า เกลือหื้อหน่อย เจ้า ก็ตำพริก ตำข่าก่อน ตำข่าแล้ว แล้วก็พริกเนี่ย มีเม็ดไหนออก เม็ดไหนออกหื้อลูก เจ้า เม็ดไหนสมควรมันเผ็ด ก็มันเผ็ดนักอะ เจ้า เจ้า ตำ เอาพริกมาตำแล้วก็ตำหื้อมันละเอียด ต้องละเอียดเต้าใดเนาะ มันจะขาดไปหน่อย แล้วมันลำดี เจ้า ครับ ตำพริก ตำหอม ตำข่าละ เรียบร้อย ใส่เกลือตวย เจ้า เรียบแล้วบ่ เรียบแล้วก็ควัก ควัก ควัก ควักออกจากครก มาใส่ถ้วย ถ้วยแก้ว เอารสดีใส่หื้อหน่อย เจ้า เจ้า รสดีใส่ คน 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 ละว่าหั้น อันนี้เอาเห็ด เอาเห็ดเนี่ยก็ได้เนาะ เห็ดก็ได้ เห็ดดินเนาะ เห็ดดิน เห็ดดำ เห็ดแดงเนี่ยนะ มันจะมีพ่องก่อแม่ มีละ มีพ่องนะ แต่มันละหั้นน่ะ เจ้า เจ้า เห็ด ส่วนมากก็เห็ดนางฟ้านะ มันหาง่าย แต่มีกู้ฤดูเนาะ ครับ เห็ดเผาะ นางฟ้า ง่ายดี เปิ้นเผาะเอาเหรอ เจ้า ครับ เห็ดดิน เห็ดแดง เห็ดดำ พวกนั้นมันออกต๋ามธรรมชาติเนาะ ครับ ปี๋ไหนก็ได้กิ๋นเตื้อ นะ เดี๋ยวก็ลำอันนึ่ง ตักหลากเลยเนาะ ครับ ตักหลากตวยเห็ดตวย นึ่งสักกำ สัก 10 สัก 20 นาที เจ้า เสร็จแล้วก็ยกลง แล้วก็เปิดฝา ดึงออก ก็หยิบเอาเห็ด เอาผักน่ะออกมาใส่ถาดไว้ หื้อมันเย็น ก็ผักเนี่ยก็ได้ ตี้กับ คนเปิ้นมักอะ ผักเนี่ยก็กับได้เนาะ ได้ครับ เจ้า บ่หยัง จ้ะ เป๋นหยังได้หมดอะ ก็คือ ครับ กะ กะแตงกะเนาะ เว้นอย่างเดียวเท่านั้นน่ะ เว้น หญ้านะ หญ้า หญ้าในงัวเปิ้นกิ๋น โอ้ หญ้าบางอย่างคนก็มีกิ๋นได้ แต่กะหญ้า ได้ แล้วก็ ได้มันเหมือนเปิ้น มันเป๋นหญ้าเนาะ ครับ เจ้า หญ้าน่ะ จุด จุด จุดอะ เจ้า เสร็จละ เตรียมไว้ เอาผักใส่ถาด เอาถ้วยน้ำพริกวางก๋างหั้น ข้าวนึ่งมา อุ่นๆ ร้อนๆ เจ้า จิ๊นเน่อ อ๋อ เนาะ จิ๊น จิ๊นแดดเดียวก็ได้ ไอ้หนุ่ยกิ๋นได้ ฝนตกได้หรอเปล่า เด็ดแล้วจิ๊นหมูธรรมดาก็ได้ หมูทอด แค่หมูก็ได้เนาะ เออ เจ้า จ้ะ แต่ว่าเห็ดนึ่งมันเปิงนะแม่ แม่นละ เปิงกับเห็ดนึ่ง เจ้า ลำกิ๋นกั๋นนั่นน่ะ อ๋อ ต้องเอาอย่างอื่นน่ะ เจ้า เห็ดนางฟ้ากับแม่ เจ้า อันนี้ เห็ดนางฟ้า ฟ้า เนาะ จ้ะ ผักสะปะ ผัก ผัก ปลาถั่ว ผักละ ผักถั่ว ผักดาด ผักละ ผักแคบ ผักแคบเนาะ ผักขม จ้ะ ผัก ผักขม ผักขม ผักขมก็ได้ ผักกูด จ้ะ ผักลวก ผัก ผักลวก ผักกาด ผักนึ่ง ผักกาดแก้วเนาะ กาดแก้วบ่เปิงใหญ่ ฮะ กาดแก้วบ่เปิง เปิงบ่ อันนั้นไว้ อันนั้น ข้าวเกรียบปากหม้อ อ๋อ เออ ได้ละ จ้ะ เจ้า อ้าว แล้วล่ะ น้ำพริกข่า เจ้า อันนี้ น้องพร อันนี้น้องยำเทพธิดาดอยเด้อเจ้า เอา เหมาะกับใส่น้ำปูเหรอ จ้ะ น้องแม่นาจ้ะ เออ ส่งกั๋น จ้ะ ยาดอยเนาะ มาขอกู้กั๋นเนาะ เนาะ เดี๋ยวนี้ละ เทพธิดาดอยตี้เปิ้นต้มมาเรียบร้อยแล้วนะเจ้า เจ้า ครับ นี่เจ้า นะ อัน เฮาก็เอาหน่อสักสองหางก็ได้ มันเป๋นหางก๋างๆ นี่นะ บ่น้อยลำ ใหญ่ลำเจ้า เอาสักสองหางนี่ก็ได้จ้ะ เอามาแกะเปลือกออกเนาะ เปิ้นต้มมาเรียบร้อยแล้วเนาะ ครับ เอาต้ม แล้วก็เอามีดหั่นอันเป๋นออกเสียนะเจ้า แล้วก็เอาส้อมขีดๆๆๆ หื้อมันเป๋นนี่เลยนะ ยักษ์ เปิ้นฮ้องว่ายักษ์มัง ยักษ์หน่อ จ้ะ อันนั้นอะ น้องอะเจ้ามัน ยักษ์เจ้ามันขีดๆๆ จ้ะ ไว้นี่น่าจะอ่อนๆ เลยจ้ะ จ้ะ แล้วถ้ามันยาวเฮาก็ตัดท่อนๆ น้อยๆ เนี่ย หื้อมันย่อยละเอียดหน่อยเนาะ เจ้า เจ้า มันยาวลำเจ้า สองหางก็เฮาก็ฉีกเสร็จแล้ว เฮาก็ใส่กะละมังแล้วเนาะ ใส่กะละมังไว้นะเจ้า นี่มาปรุง เฮาก็ปี้ ดังไฟ ปิ้งพริกจ้ะ พริกหนุ่มเนี่ยกับพริกเดือยไก่ดีกว่า พริกหนุ่มมันบ่เผ็ดเจ้า เจ้า พริกเดือยไก่ หอมปิ้งตวยนะ อย่างกับข้าวตำน้ำพริกเนี่ยเนาะ ครับ หอมปิ้งตวยจ้ะ อ้าว ติดต่อโยมพิสมัยรอสักครู่ หมายเลขโทรกลับ Welcome to call back service. For English, please press 2. นึ่งนะเจ้า เอาหาใส่สักหน้อยนึ่ง กะปิหน้อยนึ่งเจ้า เอาต้มหื้อมันเดือดเนาะ เจ้า ต้มหื้อมันเดือด เดือดเสร็จแล้ว ไฟเนาะ เจ้า แล้วมา ใส่ตี้หน่อฮะจ้ะ เออ มาผสมจ้ะ เอาพริกใส่ตี้หน่อหั้น อันน้ำตี้เฮาต้มเสร็จแล้วก็เอาเทใส่ตี้หน่อหั้นนะ คนๆ ๆ เจ้า พริกขี้หมูก็เหมาะ เจ้า ตำหมูเข้าใส่ผสมหั้นเลยเจ้า จ้ะ ตั้งกระทะเจ้า ตั้งกระทะ แล้วใส่น้ำมันนิดหน่อยเนาะ มันชอบเอานักเจ้า เอาตำโคเทียม โคกระ เจ้า ตัวจ้ะ เจ้า ผัด เอาผัด เจ้า แล้วก็โขลกกระเทียมเนาะ แล้วก็พอเอากระทะขึ้นตั้งไฟ ใส่น้ำมันนิดหน่อย แล้วก็เจียวกระเทียมหื้อมันหอมเหลืองอะเนาะ ถ้ากระเทียมหอม แล้วก็เอาทุกกะละมังตี้เฮาผสมหน่ออย่างเสร็จเรียบร้อย เอาลงเจ้าสู้ลงไปเลย หอม ผัดหอมๆ มาเจ้า เจ้า เจ้า แล้วก็หอมดีแล้ว ก็ปรุงจิมรสดูเนี่ย รสดีหน่อย เจ้า ถ้ามีก็ มีรสดีก็ใส่ชูรสหน่อยนึ่งเจ้า ผัดไปมาหอม น้ำมันแห้งคลุกคลิกก็ปิดไว้นะเจ้า เจ้า เจ้า เป๋นถ้วย เจ้า ตัก ก็นึ่งเหมาะกั๋น หน่อยนะ ก็ เจ้า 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 เทพธิดาดอย เทพธิดาดอย เจ้า นี่ล่ะ เรียบร้อยจ้ะ เนี่ยแหละเจ้า น้องใหม่จะกิ๋น จะกิ๋นเนี่ย จะกิ๋นเนี่ยแหม เห็ดถอบหมดแล้วค่ะเจ้า เสร็จหรือยัง ครับ ครับ นี่ละ ค่ะ ได้ยินอยู่ ได้ยินอยู่ แต่ไก๋ๆ จ้ะ เสียงมันจะไก๋เนาะ แต่ก็ได้ยินชัดอยู่นะ เจ้า อันนี้โนเกีย เออ นี่ก็ดีแล้ว ดี ได้ยินชัดละ นี่ตัวเนาะ หยังก่อ ไปแมงลักแมงลึกเนี่ยเนาะ เปิ้นเอาใส่แงมหน่อก้มก้อขาว แม่น กับก้มก้อขาวตวย ครับ หอมเนาะ ลูกเนาะ หอมบัว หอมดีลูก เปิ้นกับแงมหน่อ ไว้ขิงตวย เอากับตวยก็ได้ เจ้า กับสดๆ แงมหน่อ เนาะ เจ้า จ้า หอมพริกข่า เจ้า พริกข่า เจ้า น่าจะโอเคละ อ่ะ เจ้า ดีละ ไหม ได้ยินละ เจ้า จ้ะ ตกตะกี้ นะ ตกเหมาะ ตกตะกี้ เออ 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 ฟังอยู่ เจ้า อย่างดีละ ดีละเนาะ เจ้า ครับ นี่ละ ได้ยินชัดเจน ครับ เฮาไปชั่ง เฮาลุพ่องบ่ลุพ่องเลยอะ อ๋อ ลุลมอะเนาะ ลุ ลุลม แล้วก็บ่ได้ยินแล้วเนาะ แกะหมด ใผบ่แกะ เฮาแกะคนเดียว อ๋อ ต้องหมายถึงกล้าแกะแล้ว พี่กะลิกกล้าแกะ แกะหมดละ ค่ะ มะเขือมันแกะง่ายหรอก มันน่ะ มันแกะง่ายนี่ จ้ะ ละโคนนะ ไอโฟนนี่มันบ่ได้ ไอโฟนนี่แกะยาก แกะ แกะบ่ได้ โอ้ สับตก โอ้ นะโมสังโฆ แตกเป๋นจิ๊นเป๋นจิ๊นเนี่ย มันแยกออกเลย มันตกอะ แล้วเก็บไปใส่เก่า มันก็ด้างอย่างเก่าอยู่ นี่ นี่ ฮะ มัน นี่ข้าวต้มเสี้ยงหมดเหรอ โอ้ ป้อมก่อน จ้ะ เออ หมดเตี้ยงคืนนี่แหละ คนป้ออะ มันหมดแล้วอะ เป๋นจะ 10 หม้อปู้นนะ หม้อใหญ่ๆ เนี่ยนะ จ้ะ คนมันนักอะ มันนัก เออ เออ ฝนบ่ตกนะ คนก็นัก จ้ะ ฝนตกน้อยเดียวบนดอยอะ ปะแป๊กปะแป๊ก หายแสบ เออ ดี เจ้า ไม่ใช่ตก มีฝน จ้ะ เจ้า เตี้ยงคืนเนี่ย คนมันก่ำลังขึ้นกั๋น ปะโถ ขบวนมันก็ผ่านไปอะ เตี้ยงคืนอะ แล้ว จ้ะ ชากาแฟก็หมด น้ำขวดก็หมด โอ้โห หมด เจ้า เจ้า วันนี้ตี้บ้านเปิ้นสรงน้ำธาตุเนาะ เออ เจ้าก็ไปวัดธรรมดาเนี่ยนะ 10 โมง เปิ้นทำพิธีบ่ายโมงเจ้า พอดี อุโมงค์มีสองวัดตี้สรงน้ำธาตุ คือวัดอุโมงค์ตอนเจ๊า วัดป่าเส้าตอนบ่ายเจ้า จ้ะ แล้วก็มีโรงทานด้วยเนาะ โรงทาน บอกปลุ๊บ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  เสี้ยง ปลุ๊บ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  เสี้ยง โอ้โห แม่บ้านอะ จ้ะ ถ้าเป๋นกล่องเป๋นถุงซ้ำบุย ซาลาเปานี่มันตานได้วางนั่นน่ะ โธ่ เนี่ยจ้ะ เจ๊เปิ้นเขาเจ๊เปียกดแก่น ซาลาเปาหม้อหรอ เนี่ย นุ้ย ครับ นุ้ย ครับ ข้างหลังล้วงเอาเองนะ กำสองกำสาม โอ้ เนี่ย ซาลาเปานี่นะ เขาต้องเข้าแถวแจก เหมือนเข้าอะ เขาคนเดียวนะ เออ เขาบ่เข้าอะ ได้เจ้า เออ น้องเขาเกยเลี้ยงซาลาเปาละ มัน เขาคนเดียวนักเขานัก คนนี่บ่ได้กิ๋นก็มีอะ ก็น่ะ ไปดูคนตังหลัง บ่ได้กิ๋นน่ะ 300 แก่นหมดนะ ไปซื้ออาหาร ลืมนะ จ้ะ 10 บาทเท่านั้น คนจริงแก่นพวกขายแก่น 12 เนาะ มันลด เออ เอานักเลยเนาะ น่ะ อันนี้มันจัดระเบียบด้วยเนาะ แม่นละ ก็แพงบ่ได้ไง ให้เขาเอาคนเดียว เออ ก็บอกเอาคนละอย่าง เอาคนละชิ้นเนาะ อันนี้กะ คนละกล่องเน้อ น้ำก็เอาคนละขวดเน้อ เขาจะ เออ เขาแจกคนเดียวนี่คนละชิ้นได้เลยค่ะ เออ ทุกคนเตรียมพกมาเนาะ วันนี้ยังเพิ่งน้อยเนาะ โอ้ กูก็เลยมาเอา บอกว่า อันเดียว เอาคนเดียว มารอบ มาสองรอบ มาสามรอบเนาะ บางคน เป๋นอย่างนั้นแต๊เลย วนเวียนเนี่ย นี่ซาลาเปาลำด้วยนะ ให้ตุ๊เจ้า กล่าวกำถวายก่อนเนาะ กล่าวกำถวายสังฆทาน กล่าวกำถวาย มันต้องตานก่อน ตานก่อนถึงจะทำ จะแจกเขาอะ ไม่เชื่อเขามาเอา โอ้ ไม่ตานด้วย ไม่เชื่ออีก แม่ วันนี้มีการปิ้งด้วย ข้าวปิ้งเนี่ยมันตานนี่เลย โห เสี้ยงแล้วว่ะ ไอ้วะ โอ้ โอ้ ก็อย่างมาเสี้ยงเว้ย มาแซ่บนักนี่ โอ้ จะได้ก็พอ สองคนสาม ตาน บางทีคนตำบลก็นับพิธีกันมาแล้ว เตื้อ ค่ะ ไปแจกก่อนไง นี่ อันนี้จะกิ๋นก่อนแล้วตาม เพราะว่าตุ๊เจ้ามาเตี้ยงเกิ่ง จ้ะ ตุ๊เจ้าเปิ้นฉันข้าวกี่โมง จ้ะ ทำพิธีต๋อนบ่ายอะนะ อ๋อ ต๋อนบ่ายก็เหรอ จ้ะ ถ้าต้องเลี้ยงก่อน ต้องเลี้ยงก่อนเปิ้น เจ้า จ้ะ ก็ม่วนขนาดปิ๊กมา เอาม่วนน่ะ เอาลูกจกน้ำหลังพ่อง จกน้ำข้างพ่องน่ะ จุกเข้าข้างๆ เอานี่เนาะ วันนี้บ่เอาข้าวต้มมา แต่เปลี่ยนแปลงพ่องเหรอ ไอ้บอก เอาอย่างอื่นพ่องอะ จกข้าวต้ม จกข้าวต้มมันตื้นกระเป๋าเอาหมดละ เจ๊เนาะ บางคนมีอะเนาะ แม่แค่ไปเอาเปิด โอ้ ก็เตื้อแบบนี้ ดูบ้านเองมันมาตัวเองเนาะ เอาถุงย้ายมา เตรียมมาพร้อม ของเราปุ๊บปิ๊กตานั้นแล้วยังมาปิ๊กบะแถมอยู่เอี้ย แล้วค่ะ จ้างเถอะเนาะ ทำบุญไปละเอง ครับ ใครอยากหรอ ก็ใครอยาก ก็คือเครือญาติพี่น้อง คือพี่คือน้อง ข้าวต้มซาลาเปาเนี่ย มันหม้อ จ้ะ เจ้า เข้าโรงงานอย่างนะ เข้า หน้านี่มีแล้วข้าวโรงงาน อ๋อ มีข้าวมันม่วง จ้ะ ข้าวมันม่วงนะ เฮ้ย พี่ น้องรักไปอะ เที่ยงแล้วอะ ข้าวมันม่วง แป๊บเดียวอะจ้ะ ดู เดี๋ยวละ ตีวันนี้ อัน ตางวัดเปิ้นเลี้ยงก๋วยเตี๋ยว ตลอดวันจ๋นเถิงมะแลงอะ เลี้ยง อ๋อ ก็มีอันงานปอยเหรอ ตางวัดก็จึงเลี้ยง เจ้า จ้ะ ขนมเส้นกับก๋วยเตี๋ยว จ้ะ ก๋วยเตี๋ยวตลอด เคยอันเลี้ยงซาลาเปา แล้วก็มีหลานน้องกวางเนี่ย จ้ะ เลี้ยงนมเปรี้ยว ดัชมิลล์นะ จ้ะ รถของดัชมิลล์มาส่ง แล้วทีนี้ อ๋อ เขาหันจ้องหันอย่างเนี้ยเนาะ จ้ะ มันต้องมีอะ มารุมกั๋นหมดอะ โอ้ยเนาะ โอ้ย ก็ยัง ตันได้แกะด้วยนะ เขาก็ยังมีบนวิหารเนี่ย แล้วก็อ่อนเขาก็บ่กล้าเนาะ เขาบอกคนมาเอา มาเอาติ๊กๆ อะ วันนี้ น้องอยู่บนวิหารเนี่ย ไอ้ปิ่นเนี่ยเลี้ยงตลอดอะ นึ่งเตี้ยงอะ จ๋นเตี้ยงอะ สองหลังแก้จ้ะ ไอ้ปิ่นตัด ไอ้ที่เป๋นก๊อกนะ กล้วยจ้ะ จ้ะ อ๋อ ตัดเป๋น เป๋นกล้วย เป๋นแท่ง เป๋นก๊อกอะ จ้ะ เลี้ยงกั๋น ไอติมนะหม้อเนาะ จ้ะ ไอติมควัดใส่ ควัดใส่ชอบ ควัด ควัดอะ เป๋นก๊อก เอาควัดมันจ้ะ เขาเอา ก๊อกมา เอาเป๋นก๊อกเลยอะ เป๋นก๊อก ก๊อกนี่มันได้แม่ มันเตี้ยงเวย เฮายืน เฮายืนแจกเอากะ มานึ่งลูกชิ้นทองสุกนี่นะ จ้ะ เอาไปทอดตี้งานด้วยละ มันม่วนแต๊ๆ เจ้า แม่น แต่นั้นต้องรอคิวหรอก ยุบออกได้ มันหอม มันหอม หอม เฮาก็ต้องมาอั้นนะ ว่าใผจะเอาไปเต้าใดนะ จ้ะ อันนี้ 50 โล หมดเลย มีเต้าใดก็ปอแหละ ลูกชิ้นทอดนะ ไส้กรอกลูกจิ๊น มันเป๋นลูกจิ๊นของทองสุกนะ ทองสุก เออ ทองสุก เปิ้นได้ป้ายมาติดตวย มันมีน้ำจิ้มเปิ้นตวยอะ นี่เกยเอาไปเลี้ยงตี้พัดยนต์ ม่วนขนาดอะ ม่วน ถ้าเลี้ยง ตึงม่วน นะ เออ แต่มันบ่ใจ้ มันบ่ใจ้ ได้เงินแหล่งน้อยเน่อ อันนี้นะ แม่น กิโลเต้าใดอะ ลูกจิ๊นอะ แต่นักๆ ก็คงบ่เถิงร้อย ตี้เฮาไปซื้อเนี่ย ต้องไปซื้อตี้แหล่งมันแต๊ๆ นะ ตี้โฮงงานนะ บุกอะ น้ำจิ้มมัน แล้วก็จะสอนเฮาตวยว่าเกยทอดก่อนะ ถ้าเกยทอดแล้วไปสอนเลย เฮาก็บ่เกยทอดแต๊เจ้า แต่เปิ้นสอน ก็เราไม่ทำไร กิ๋นก่อนเน่ออีกอะ ทอดตะกี้ไปทำอะไรอ่ะหมด กิ๋นก่อนละ กิ๋นก่อนเลยอะ มันมีลูกจิ๊นบางทีมันใส่แป้งนักแม่ แม่น แล้วก็ แม่น ป๊อกจัดใหญ่อะ เดี๋ยวออกมา เดี๋ยวเหี่ยว แป๊บเลยหน่อยเดียว นั่นลูกจิ๊นแป้งเหรอ เจ้า แป้งแต่ว่า แปลกเหมือนกั๋นนะเนาะ ลูกจิ๊นทองสุกนะ ถึงแม้มันจะเหี่ยวก็ลำนะเนาะ เออ ลำ รสชาติมันเหมือนไข่ ลำ เออ เนาะ ลำตี้สุดเจียงใหม่อะ มันมีอันน้ำจิ้มตึงหวานตึงเผ็ดอะ มันมีสองอย่าง เผ็ดตรงตี้ว่าเผ็ดเจ้นะ จ้ะ เผ็ดน้อยเดียว ก็แล้วแต่เปิ้นจะใส่ เฮาก็เอาน้ำจิ้มหวาน น้ำจิ้มเผ็ด บางทีก็ใส่ผสม ใส่คนละอัน แล้วแต่ใผจะใส่ จิ๊นทองสุก อ๋อ เปิ้นหื้อป้ายมาติดตลอดว่า อ๋อ ลูกจิ๊นทองสุกอะ เออ มันดมยาแล้วฝากไว้ไหน บางที มีว่าโฮงงาน ไปได้อย่างคนเฒ่า อยู่ตัง เออ หลังวัดอย่างนั้นน่ะ วัดปันอ้นก่อ เอาปันอ้นอีก ตังหลังวัดก่ะ เจ้า ตี้อันฮู้จักตี้ล้อคนนึ่ง เปิ้นบอกว่าไปตางนั้นตางนั้นเลยอะ โฮงงาน เปิ้นเกิดไปซื้อเป๋นนะ เปิ้นว่า ซื้อเป๋นของยิ่งกิ๋นของป้าปี๋ แต่ก่อนนี่ ฮะ แต่ก่อนนี่ ป้าปี๋ เป๋นของลูกจิ๊นป้าปี๋อะ เออ ลำ สามชัยเนาะ แม่บุญเนาะ จ้ะ เออ สามชัย เออ จ้ะ ลูกจิ๊นน่ะ เออ เดี๋ยวมันเงียบไปเนาะ ไม่มีแล้ว ยุบอะ มีแล้วนะ เดี๋ยวป้าปี๋ ป้าปี๋มีอยู่เนาะ ก๋วยเตี๋ยวอะ ก๋วยเตี๋ยวลูกจิ๊นสามชัยอะเนาะ เออ สามชัย เออ แต่มันก็มีรถ แม่ มีรถ แม่ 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 มีอะ เออ สมัยก่อนลูก สมัยเฮาเป๋นละอ่อน เฮามาอยู่เจียงใหม่ใหม่ๆ เออ 50-60 ปี๋แล้วอะ ลูกจิ๊นสามชัย ถ้วย 3 บาทอะ เดี๋ยวมีแล้วเนาะ มีแล้ว เดี๋ยว 60 ได้กิ๋นแล้วจ้ะ มี มีเหรอ 3 บาท ไอ้หนุ่ย เดี๋ยวนี้ไอ้หนุ่ยอยู่ตะไหน ฟังแล้วยังได้ยินอยู่นะ 3 บาทอะ มีอยู่นะ กิ๋นได้สองกำสามกำมาหมดละ แล้วก็มีหลังโฮงเฮียนยุพราช เตาถ้วยอยู่อัน หลังโฮงเฮียนยุพราชนั่น โอ้ แต่หลังว่าฉันเป็นใคร ในอดีตอะ ฮ้องมันจบนะ วันนี้ใค่ลักฟังบ่ นำเป๋นข้า หยุดก๋างตางลักฟังบ่เนี่ย บ่ได้หัวได้ต๋าย เว้ย มันเศร้ากั๋นสักคน ฮ้องได้กะ กับหัวกับต๋ายอะ มันนำจะดีอะ เขาดักฟังเนี่ย ไอ้หนุ่ยนะ ฮ้องบ่ถูกดอก ใช้คนตี้คนต๋ายนะ เออ ฮ้องปิ้นเนี่ยล่ะ มันดักฟังเปิ้นเลยจะดีอะ ก็เหมือนกั๋นนะเนาะ ไอ้หนูเกยหันปูอะ รักพ่อแม่มันก่ะ รักพ่อแม่มันก่ะ พ่อแม่มันก็เตียวอย่างเดียว ต้องบอกเขา เขาก็เตียวอย่างเดียวกั๋นนะก่ะ เออ หันว่าแมวคบกั๋น เออ แมวคบกั๋น อันสมามีพ่อง เออ ต่อไปมีอะ เล่าเจี้ยก่ะ มีก่ะ เจ้า เอาเล่ามา เอายกยอดสัตว์วิหารวัดหนองปะคังเนาะ โอ้ ศรัทธาเฮิ่นนักเนาะ เตียวมาฉันข้าวตี้โรงเรียน โอ้ เดินแทบ พอจะหาตางมาบ่ได้เนาะ เนี่ย คนมันนัก คนนัก โรงทานก็ตั้งอยู่หน้าโรงเรียนเนาะ อ๋อ เข้าไป เลยบ่ได้ฉันข้าวก่ะ มันเตียวยากนะครับ มันคนนักอะ ครับ อ๋อ มันไปโจนคนน่ะ คนมันนักเนาะ มันเบียดกั๋นเนาะ โอ้ นักอันล้ำเหลือ ป้อมมีตี้ว่างเตียวเลยค่ะ ว่ากั๋นแม่ เจ้า เจ้า เจ้านั่นไง มัน แต่ว่าค่ะ ต้องมี มันโรงทานอยู่ข้างหน้าเนาะ เปิ้นมากั๋นนักเนาะ ครับ ส่วนใหญ่คนเฒ่าคนแก่นักเนาะ ครับ จ้ะ คนเฒ่า อย่างบนดอยแต่คืนก็จ้ะ สารพัดอะ แต่ตั้งแต่อุ้ม ตั้งแต่นอน ออกมาหมด ดูร้อนเด้ ใผจะเล่าแถม ใผมีแถม ไอ้หนุ่ย มีก่อ ก็ปี้พร ไหนล่ะ ปี้พรว่าล่ะเต๊อะ อัน ลูกสาว ลูกบ่าวมาเนาะ ลงเครื่อง จะลงเครื่องอะ ก็ไปฮับ ไปฮับแม่ แม่ ไปแวะกาดอันจ๊างเผือกก้ามลูก ไปจ๊างเผือกค่ะ ตกปอย ลง ลงแล้วเราก็วนปิ๊กมา เราไปวัดพระสิงห์แล้วปิ๊กมา ปิ๊กมาฮับ โอ้ ซื้ออย่างล้ำเหลือ หนึ่งในนั้นก็มีลูกจิ๊นนะ ลูกจิ๊น เสียบสามแก่น อ๋อ แก่นน้อย แก่นน้อย ใส่ อ๋อ มาเต็ม ลูกจิ๊นน้อยอะ แม่นแล้ว จ้ะ ลูกจิ๊นน้อย ลูกจิ๊นจิ๋ว จ้ะ ใส่ถุงมาเต็มถุง โอ้ น้องซื้อเต้าใดน่ะ 100 โอ้ แม่มันสะดุ้งว่ะ ไม่กี่เรื่อง 100 100 คนก็ โห เนาะ ได้ อย่างเฮา เนี่ย อย่างเฮาจะซื้อกิ๋นก็สักสองไม้อะเนาะ จ้ะ อันนี้ว่าเป๋น 20 ไม้ พวกเขาจะได้ โอ้ จ้ะ ซื้อมาเผื่อน่ะจ้ะ จ้ะ 20 ไม้สะดุ้ง 100 อะ อ่ะ เตี้ย จบไปละอีกหนึ่งเรื่อง เชื่อลูกจิ๊น เชื่อลูกจิ๊น เออ เชื่อลูกจิ๊น แถมเรื่อง ไอ้หนุ่มเหรอ ไอ้หนุ่มเชื่อหยัง เชื่อนี่ก่อน เดี๋ยวนี้เป๋นร้านอาหาร ครับ ร้านอาหารฝรั่ง เกยเข้าเวียงเนาะ อาหารฝรั่ง เกยเข้าเวียง ร้านนี้เป๋นภาษาจีนหมดหรอ อ๋อ นึกว่าอย่างเปิ้นน่ะ เข้าเวียงเตื้อ แล้วมานั่งร้านเปิ้นก็เข้าไปยังเปิ้นน่ะกะ แล้วยังเปิ้นน่ะ ฮู้เรื่องเนาะ สองคน นั่งแปะเปิ้นละ เปิ้นไปดูมาเหอะ เป๋นภาษาจีนหมดอะ เอาเยียวได้ไปเอาหรอ โอ้โห แหมจ้าง เดี๋ยวก็เปิ้นตี้เปิ้นนั่งกิ๋น เออ ไปดูมาเหอะ คนนั้น มันอ่านบ่ฮู้เรื่องเนาะ เป๋นภาษาจีนเนาะ มันอ่านออก เปิ้น โอ้โห ตั๋วเก่า อย่า นั่งโต๊ะแล้วก็เอาไปดู แอดเบิร์นละ ร้านคนงานเปิ้นมาถาม เอาหยังเจ้า เซ็นหยังเจ้า นี่ล่ะ แล้วก็จี้นะ เอานี่บ่เหรอ มันถูกดีเหรอ น้ำมันแปลงหมดหรอ มันถูกดี 50 มันถูกดีเหรอ เอานี่มาก่อน คนละจานนี่เหรอ เปิ้นเอามาหื้อเป๋นอะหยัง ฮะ เปิ้นเอามาหื้อแต่เป๋นอะหยัง ผัดถั่วงอก โอ้ เกยกิ๋นกะ มันน่าละเสือ โอ้ ถั่วงอก 50 10 บาทผัดได้เป๋นจานมาเลย เนาะ เปิ้นก็ยังนักเนาะ บอกมา น้อยเดียวอะ เออ เออ โอ้ หัวกว้างนั่นจะนัก ผ่อก่อน อาหารไปจื้ออย่าง อาหารฝรั่ง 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 ภาษาไทยมีอะ อันนั้นมันแปงมาหรอ 200 300 150 อันนี้มัน 50 อะ อันนี้ก็ อันนี้มันเป๋นผักเหรอ 200-300 เป๋นชิ้น เออ จบ จบ จบแล้ว น้องไหม ยังออกอะ เจี๊ยบ นี่เจี๊ยบ ออกแล้วหัน เออ ยังออกแล้วล่ะ ยัง ยังมีอยู่ มีอยู่ เอารถคันนี้ เอาเขาไปงานกั๋น ยังบ่ไปวะ รถโดนเดือน เออ ตี้เตี้ยงคืนเอง ฮะ อย่างก็ฟังยังบ่ฮู้เรื่องเลยอะต้านสมัคร อ๋อ รถคันนี้อันยังบ่ไปงานวะ เขา อ๋อ บ่ไปงาน เขาไปงานกั๋นหมดวะ บ่ค่อยหลับจ้ะ รถใค่หลับ ใค่หลับ เจ้าของรถอะ แต่ จอดข้างตาง หลับก่อนดีกว่า แม่น รถคันนี้ เออ หลับก่อน เขาไปงานวันวิสาขะ รถคันนี้เขาไปงานบุญนะ ยังบ่ไปวะ คุยกับรถอะ แล้วมันก็ว่าใดกะ รถ มันตอบว่าใดอะ รถก็บ่ว่าใดนะ รถ มันว่าใค่หลับ มันก็บ่ว่า ได้ ได้หล่นไงเนาะ ไปกินในห้างเนี่ย เออ มีคนแล้วมันอู้ได้อะเนาะ เออ มันน่าจะมีนะเนาะ อัดเสียงไว้นะ อัดเสียงไว้อะ เออ เปิดไว้ ถ้าใผอู้เสียงดังมันก็จะดังตอบมาอะเนาะ มันมีลำเดียว ยังอะไร ยัง เขาเลี้ยงนกไว้อะ นกขุนทองอะเนาะ เออ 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 ไปแล้วเขาอู้กั๋นเนาะ จะไปละ อู้กั๋นก็มันอู้ตึงวันๆ น่ะเนาะ แล้วคนมันแปลกหน้า มันมาตี้อื่นละ มันยื่นส่องใต้ส่องเหนือ มีถามเลยเนาะ เออ พอดีมีกะนก นกมาหันเนี่ย มันน่าปล่อยยังวะ ใผมาด่าเอา หายเนาะ ส่องไงก็ได้ เป๋นนก มันน่าเป่าไง มันจ๋ำเสียงคนตี้มันอู้แทนนะ เจ้าของมัน เสียงมันอู้ตึงวันมาเนาะ อู้ตึงวันตึงวันมันก็จ๋ำเข้าหัวมัน มันจ๋ำ มันจ๋ำเสียง เวลาตี้อู้ก็จ๋ำเสียง แล้วมันแปลงเสียงคนอู้นะ จ้ะ เนี่ยเสียงแม่พรมันก็แปลงแม่พรเนี่ยอะ จ้ะ อ๋อ เก่งนะ เต๊ะในมันตั๋วนะ เต๊ะเลยอะ เหมือนคนเลยอะ เนี่ยแม่บุญเลี้ยงมาเนี่ย เอ้ย เสียงแม่บุญนะ ด่าเปิ้นเนี่ย เปิ้นมันยื่นใต้ยื่นเหนือ ส่องใต้เหนือ น่าปล่อยมา ฟังใต้วิทยุ เปิ้นฮ้องว่าพิจารณาคนเดียวเน่อ ไอ้โดยอู้เฉยนะ เสียหลักก็ดีนะเจ้า ลุงหนุ่ย วันนั้นน่ะ ก๋ายไปเตียวไปก๋ายไปหั้น ไปเลี้ยงนกกั๋นน่ะ นกแก้วว่านกหยังฮู้ลุงหนุ่ย สวัสดีเจ้าน่ะ นึกว่าคนอู้กั๋นไหน เตียวไปเตียวมาก็มีใผสักคน เออ หันนกเห็นดวง เป๋นนกนี่กา เฮาก็ตอบมันน่ะกะ สวัสดีเจ้า เอี้ย เสียงจะดีล่ะ เสียงจะดีอะ ก็ว่าหันตี้ไหน เขาเหลียวไปเหลียวมาเป๋นใหญ่สักคน เสียงต้อนรับล่ะ จ้ะ เสียงต้อนรับเนาะ เป๋นตั๋วนี่ ปั๋นปอนจะดีอะ โอ้ อยู่ไหน อยู่ไหน อยู่ใก้ไหน มันเก่งอะหรอ ครับ นี่เก่งเนี่ย นกนี่มันเลี้ยงไว้มันจ๋ำเนี่ย อู้ อู้เลยก็จ๋ำเนี่ย จ้ะ สวัสดีค่ะ สวัสดีค่ะ อย่า สวัสดีเจ้า สวัสดีครับ มันถึงเป๋นนกนี่นะ ถ้าคน ถ้าตั๋วก็ เจ้า เจ้า เนี่ย ถ้าเป๋นไทยใหญ่ สวัสดีค่ะ เล่นเกมสักหน่อยป่ะ มาเล่นเกม อ่ะ เกมสักหน่อย อ่ะ วันนี้เวียนเหรอ เพราะว่าอาจ๋ารย์สมัครบ่มา เออ อาจ๋ารย์สมัครว่ะ เน้นรักติ๊กละเนาะ ติ๊กละ หวย ยางหัวละ อันนี้บ่ต้องจับคู่ละ บ่ต้องจับเวียนเนาะ เออ ของมัน ของใผของมันเนาะ เจ้า จ้วยเหลือต่อใผต่อมันเน่อ เออ ต๋ามว่า ขึ้นต้นด้วยน้ำ เจ้า น้ำหัว น้ำหยังก็ได้เนาะ ก็ว่าเฮา วันนั้นแม่เนาะ อันนี้ขึ้นต้นด้วยน้ำ น้ำจ้ะ เจ้า น้ำตา น้ำใจ๋ น้ำปู น้ำแกง น้ำปิง ไอ้หนุ่ม น้ำลาย น้ำลาย น้ำแม่ทา น้ำใผ น้ำคำ น้ำส้ม น้ำหวาน น้ำหยาด น้ำแดง น้ำส้มป่อย น้ำแห้ง น้ำส้ม น้ำแก๋ง น้ำด้วยมือ น้ำขวด น้ำมะนาว น้ำปลา น้ำกาแฟ น้ำเลือด น้ำหนอง เสียง ว่าท่านสมาคนเดียว แล้วคนอื่นเปลี่ยน คนอื่นคนละกำกับท่านสมัคร น้ำตา น้ำตาจ้ะ น้ำตา แล้วก็น้ำเนี่ย น้ำมือ เออ น้ำมือ น้ำคำ น้ำตา น้ำมือ น้ำหยาดก็เอาไปแล้ว น้ำคำ น้ำฝน น้ำพริก เออ น้ำพริก น้ำ โดย โดย น้ำใส่กล่อง น้ำปูไปแล้วกะ น้ำปูไปละ น้ำปู ฟังมาสูงแต่น้ำปูอะ น้ำเปล่า น้ำหยาด เปล่า น้ำส้ม น้ำตาล ไปแล้ว ไปแล้ว แล้วก็น้ ำ น้ำนาว ก็ ชากาแฟล่ะ น้ำนอง น้ำนอง ก็น้ ำ น้ำแม่คา น้ำปิง น้ำปิง น้ำแม่คา น้ำใบเตย น้ำ ไก่ต้ม ไก่ชู อ้าว หลวงตามา น้ำมะนาวเปล่า ครับ นี่แหละ ครับ น้ำมะนาว น้ำมะนาว ครับ น้ำมะนาวไปแล้ว น้ำมะนาวก็ น้ำมะนาวไปแล้ว แล้ว อ๋อ เอาใหม่ เอาน้ำใหม่ น้ำใจ๋ น่ะ ไปแล้ว น้ำใจ๋เหรอ น้ำยม แม่คงคา น้ำบุญ น้ำยมอะ น้ำปิง น้ำปิงไปแล้ว น้ำมะยม น้ำยมปิง น้ำวังยมน่าน น้ำฝนแก้ว น้ำตกฝนแก้ว น้ำตก น้ำค้าง น้ำเมธา น้ำเมธา แล้วก็น้ำจ๋ำ น้ำจ๋ำ น้ำจ๋ำ น้ำเมธา น้ำตกแม่สา น้ำตกแม่แก้ว น้ำตกแม่สา จ้า แม่ก๋าง น้ำตกแม่ก๋าง น้ำตกแม่ยะ น้ำตก ตี้เฮาเกยไป น้ำตกไซย้อย น้ำตกอะหยังตางใต้อะ เยอะแยะจัดหลายน้ำน่ะ น้ำทะเล ค่ะ น้ำประปา น้ำบาดาล เดี๋ยวขนมอะ หมดแล้วยัง น้ำอะ น้ำประปา น้ำขวดไปแล้ว น้ำประปาไปแล้ว น้ำฝน น้ำใต้ศอก น้ำใต้ศอกก็ออกไปแล้ว น้ำฝนเหรอ น้ำฝนก็ไปแล้ว น้ำบาดาลเหรอ น้ำบาดาลแม่เมื่อกี้ไง น้ำลายเหรอ น้ำกรองเหรอ ไป แล้วก็น้ำ น้ำฝนเหรอ ฝนไปแล้ว น้ำซ้ำ น้ำกรองเหรอ กรองได้อยู่ น้ ำ น้ำก๊อกเหรอ น้ำค่ะ ก๊อกได้อยู่ นั่นแหละค่ะ น้ำอยู่ในสายยางเหรอ ใส่แล้วค่ะ น้ำออกบ่อเหรอ น้ำหยาด น้ำบ่อน่ะจ้ะ น้ำออกบ่อ น้ำหยาด น้ำบ่อจ้ะ น้ำหยาดเอาแล้ว ฮะ น้ำยำ น้ำยำ ปล่อย น้ำส้มปล่อยเหรอ น้ำส้มปล่อยเนี่ยฮะ ปล่อยแล้วก็ น้ำหิ้งพระ น้ำเหมย น้ำเหมย น้ำค้าง น้ำค้างน้ำเหมยอันเดียวกั๋นเนาะ อ๋อ น้ำเหมยมันน้อยๆ นะ น้ำค้าง น้ำค้าง มันน้ำค้างใบบอนอะ เออ มันค้างอยู่ในใบอะเนาะ หนักเนาะ กลิ้งไปกลิ้งมาเลยค่ะ กลิ้งอยู่บนหั้นน่ะ ผมรักของน้องเหมือนน้ำกลิ้งใบบอน ไม่ตึงเปียะเนาะ ใบบอนน่ะ บ่เปียะนะ แปลกนะ น้ำแถม น้ำพริกก่อ น้ำจิ้ม จ้ะ น้ำจิ้ม น้ำจิ้ม เออ น้ำจิ้ม น้ำลวกไก่ ครับ เย็นเหมือนน้ำลวกไก่อะ น้ำลวกไก่อะ อ๋อ น้ำต้มป๋า น้ำต้มป๋า น้ำซุป น้ำก๋วยเตี๋ยว เออ ไปตะปูละเด้อ น้ำก๋วยเตี๋ยว น้ำขนมเส้น น้ำเงี้ยว น้ำยา น้ำเงี้ยว แกงเขียวหวาน น้ำแกงเขียวหวาน จ้ะ น้ำแกงเผ็ดเนาะ ไว้ขยากปฏิเสธ แต่ขนมเส้นนะเว้ย น้ำขนมเส้นน่ะ เออ โอ้ น่าก็กิ๋นกู้วัน ค่ำนะ ของมักมันกิ๋นได้ตึงวันนะ จ้ะ ถ้ากิ๋นหลายๆ คนนั้นลำนะ ขนมเส้นเขา ครับ ขนมเกี๊ยวนะ ขนมเส้นน้ำเงี้ยวนะเนาะ จ้ะ น้ำเงี้ยว น้ำยา โอ้ น้ำข้นๆ นะ จ้ะ เติ่งๆ นะ ผักมันนักๆ หน่อย ผักนักๆ เติ่งๆ เติ่งๆ ผักกระส้มนักๆ ใส่ปี๋นักๆ ครับ ซอยปี๋มาใส่เหมาะ อ๋อ เหมาะ ขนมเส้นสักสี่แปด แปดจับนะ โอ้ จับเดียวเนี่ยเต็มถ้วยนะ เอาจับเดียวอะ จับเดียวน่ะ ผัก ใส่น้ำใส่ผักก็เต็มถ้วยนะเนาะ แม่ถ้วยโอ่งนะ ถ้วยโอ่ง สีขาวๆ นะ เออ เค็มเนาะ อ๋อ เอาใส่ลงไป จ้ะ คั่ว ใส่กระเทียม ใส่เนาะ เนาะ บาง มี ยังตางใต้บ่ เพชรบุรีอะ ครับ ค่ะ เปื้อนน้องยังบอกว่าใส่ ใส่ ก็แกว่า แตงกวานะ บอกว่าใส่แตงกวา แล้วก็เขาใส่เป๋นฝอยๆ น้ำเต้า คล้ายขูดอะ แต่งเป๋นฝอยๆ อะ ครับ อ๋อ ขูดเป๋นฝอยๆ เนาะ จ้ะ เอามาใส่ขนมเส้น อ๋อ มาทำไปมาเนาะ เขากิ๋น เขาใส่น้ำ ใส่แกง ใส่ปลาหยังก็ อ๋อ เออ มันก็ ส่ เส้นนี่แหละ เออ เออ เดี๋ยวว่า น้ำ ได้กิ๋นขนมเส้นเมื่อใดนะ มาตำกั๋นสี่ถ้วยอั้น ปอกิ๋นอะ โอ้ น้ำขุ่นๆ เนอะ ปอ จ้ะ ตังปู๊นเขากิ๋นเผ็ดเนาะแม่เนาะ แม่เผ็ด รสจัด รสจัดมากๆ เลย เอาไปกิ๋นตวยบ่ได้หรอก ตังปู๊น ขุ่นๆ ปะ ปลา ปลาหยัง ปลาหมึกแห้งเนี่ย นอกเนอะ จ้ะ แล้วแกส่งมาหื้อเนี่ย เป๋นมัด เป๋นมัดเลยนะ โอ้ เป๋นก๊านเลยล่ะ จี่ จี่แล้วปั้นข้าวนึ่งร้อนๆ ก็เหมาะเนาะ ไปมาอู้เรื่องกิ๋นเวลา น้ำหมดเลยยัง อู้น้ำยาย้อยอะ น้ำเต้า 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 ข้าวเนี่ย มัน ข้าวบ่อยากกิ๋นละ นักเกิน มาแล้ว อยากกิ๋นข้าวเหมือนกั๋นนะ สมัยนึกอยู่อัน ไอ้สม นั่น เอ้า อยากกิ๋นข้าวเนาะ เส้นไปลืมน้ำเงี้ยวเนอะ เจ้า เส้น น้ำเงี้ยวน่ะกะ ใส่ดอกงิ้ว น้ำเงี้ยว มันใส่ นี่ น้ำเงี้ยว ดอกงิ้ว เออ แม่น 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 โอ้ แต่ก่อนลูกบ่หลายเนาะ ลูกหลาย จีนสตางค์ มีตังค์ซื้อจีนนะ ดอกงิ้วนักๆ ครับ ดอกงิ้ว ดอกงิ้วนัก เจ๊ไว้เนาะ ก็ดอกงิ้ว เออ ครับ แต่ว่าถ้าเป๋นน้ำเงี้ยวนะ มันต้องมีดอกงิ้ว แม่น หน่อย ใส่หน่อยนึ่ง แม่น ต้องใส่นักเท่าใดนะ ครับ ใส่น้อยเดียวเนาะ บางคนใส่นักจ๋นเหี่ยงตุ้ยๆ อะ เออ โอ้ มันใก้อะ ใก้ นักล้ำไป ใช่ค่ะ ก่อนจะใส่ก็ต้องเอาไปแช่น้ำก่อน มันเป๋นดอก เมื่อน้อย เมื่อน้อยนะ พ่อ ฉีกๆ พ่อ ฉีกๆ มันน้อย ดอกงิ้ว ยังไงหรอ มันสีมันเหมือนเนาะ ดอกงิ้วอะ เออ จ้ะ ตังเจียงฮาย ใส่ดอกงิ้วนะ แม่น มี ใส่กะดอกงิ้ว บางคนตี้เปิ้นกิ๋นขนมเส้นเนี่ย เอาข้าวกับตวยเนี่ย โอ้ มีก่อ อย่างน้อยตี้สุดเนี่ย คือเจอสองคนละ มันลำ สองคนนี่บ่ใจ้หนุ่ยนะ ฮะ เออ แต่บ่ใจ้ ท่านนึ่งก็คือป้ออยู่ปางสร้างสันก๋ำแปง แต่แหมท่านนึ่งเนี่ย ก็คือเป๋นคนตี้มานวดตังใหม่เนี่ย เปิ้นบอกว่า มีแต๊ลูก มีแต๊นะ หันเปิ้นนะ เปิ้นบอกว่าถ้าเปิ้นบ่กิ๋นกับข้าวนะ เปิ้นจะบ่อิ่มเลยว่ะ เนาะ แม่น แม่นอะ มันลำนี่ เพราะว่า ลำนะ อ๋อ จ้ะ ลองหัวเราะเหรอจ๊ะ อ๋อ ของน้องนี่มัน ถ้ามันกิ๋นอั้นมันจะไม่ได้สักกี่กำเนี่ยน่ะ น่าจะมันอิ่มข้าวอะเนาะ อิ่มข้าว ครับ เนาะ ได้กิ๋นกับขนมเส้น โอ้ ลำ โอ้ เปิ้นเข้าศูนย์แล้วเหรอ บ่สูนแล้ว ไปเลย บ่สูนแล้ว เปิ้นปั้นจ้ำ ปั้นจ้ำเอา ศูนย์นี่บ่ใจ้ว่าไปแจก บ่ใจ้นะ ขนมเส้นนะ ศูนย์นี่กิ๋นด้วยกั๋นเนี่ยอะ อันมันมีน้อยอะ ก็แสดงว่ามันมีน้อยอะ จะเที่ยงคืนแล้ว อำลา เอา มาละ เวลาใจร้าย โอ้ เวลาใจร้าย ไม่เคยปราณีใคร ได้น้ำ ได้น้ำอยู่กำเดียวครับเลยเนี่ย ได้กะน้ำอะ เออ ได้กะน้ำ ก็ถึงน้ำขนมเส้น เวลาไม่เคยปราณีใคร น้ำขนมเส้น เจ้า เจ้า ค่ำคืนนี้ก็ขอบคุณพระอาจารย์ พระครูสมุยวิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย สำหรับข้าเจ้าพิสมัย สุริโยดร จากบ้านดอนตัน ตำบลหัวแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ พร้อมทั้งทีมงานธรรมะคลายเครียดทุกคนนะเจ้า ต้องลาคุณผู้ฟังไปก่อน เราจะมาพบปะกันใหม่ คืนพรุ่งนี้เจ้า พรุ่งนี้วันติ๊ดเจ้า ครับ เจ้า เจ้า ครับผม ครับ สวัสดีครับ เดี๋ยวก็ สวัสดีเจ้า ฟังเพลงคำวอดก็ลาเด้อเจ้า ครับ เจ้าสมัครเจ้า เจ้าสมัครลาก่อน อ๋อ นิมนต์อาจ๋ารย์ครับ มา มา โก ทัสสะ วะ วะสังคามิ อย่าตกอยู่ในอำนาจความโกรธ ขุททกนิกาย ชาดก ขุททกนิบาต ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตาหยาดน้ำ หลับเป็นสุข ตื่นเป็นสุข ขอเจริญพร จ้า สาธุ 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 ครับ ฮ้องเพลงสื่อสารนะเจ้า ครับ ไอ้หนุ่ยนะ ก่อนจะลา จะลาหน่อยก่อน น่ะ คืองานอย่างนี้บ่ละ เพี้ยนหน่อยนะ ใผได้ยินเสียงเพลงก็ขึ้นกั๋นเน่อ ปี้หอนมาดินะ